자, 합시다. 이게 아까랑 틀리네요. 당연하지, 랜덤. 순서만 아, 바뀌는 거야. 랜덤이구나. 사람은 똑같아. 아, 존나 재밌다. 아, 저 왼쪽. 저도 왼쪽. 아, 근데 저거 4개도 다 좀 그런 거 아니야? 네. 국보법이랑 관련 있는 느낌이잖아. 이거 둘 다, 둘 다 그치. 이제 민주화 운동 하시는 분들 같아. 아, 근데 약간 너무, 지금 비교가 너무 돼가지고, 이거는. 둘이. 근데 두 줄이랑 왜냐면 약간- 근데 또 민주투사의 운동 그 노동 투사하면 심상정 느낌인데 최인호는 내가 들어본 적이 없거든. 나도 없어. 아, 그리고 제일 중요한 게, 심상정의 이미지가 너무 좋아, 약간 지금. 여기에 붙기에. 그럼, 자, 그쵸. 갑니까? 저 최인호. 저도 최인호. 저도. 가겠습니다. 예. 그럼 우리 이거 만장일치예요? 아니면 아니야. 아니, 뭐 우선 그냥 해봐요. 둘 다 처음 봐. 나 박정 무조건. 쟤는 국보법이 아니야. 저작권법은 잘못된 거예요. 그냥 이 사람 학원하는 사람이어갖고 저작권법에 아, 그런 걸 거 아마. 복사 많이 했구나. 출판물 뭐 이런 거. 네. 도로교통법이 음주운전이야 뭐야? 그러니까 도로교통법이 근데 음주운전으로 되는 애들도 있고 얘 음주운전이 아닌 거지 우선 이렇게 돼 있으면. 과속 뭐 그런 그런 것도 거지. 있지. 저도 심재건. 너 심재권? 예. 심재권을 더 나쁜 놈이라고 한다고? 예. 왜? 아, 컨셉이야? 씨발. 전 심재건. 나 박정. 전 심재건. 아, 재밌네. 심재건. 니 뭐야? 그만 저 찾아. 박정이요, 박정. 왜? 아, 열받네. 이 새끼 놀이방 하면서. 하태경이다. 하태경. 집시법, 국보법. 난최경원. 45점 JPG는 뭐예요? 아, 이거 그냥 파일명이잖아. 아, 진짜. 개짜증나게 하네. 아, 윤우덕. 제대로 갈게, 윤우덕. 너가 왜 적용하지 마. 아니, 근데 왜 윤우덕이야? 아, 윤우덕 할게. 왜? 난 집시법이 별로 안 빡센 것 같아, 그러니까 약간. 아니, 국보법은 그걸 수 있잖아. 아, 그니까 모르는데, 그러니까 이렇게 두 개로 비교해봤을 때, 이게 지금 하나밖에 없잖아, 둘 다, 그리고. 그러니까 집시법이 뭔가 항상 더 낮은 느낌이야, 그러니까 죄질이 약간. 그러니까 국보법이 윤우덕은 재선. 뭘 했는지는 모르겠는데, 국보법이. 뭘 위반했는지는. 집시법보다는 뭔가 더 나쁜 짓이겠지. 최경환은 몇 선이냐? 몇 선이니? 근데 민주평화가 아니라 대한신당이네. 근데 저건 상관없어. 맞아. 어. 그 장면 사실상 같은 사람 그거기 때문에. 출마 둘 다 하나? 몰라. 둘 다 지들 맘이지 뭐. 넣어놨으니까 우선. 지금 출마는 안 했어, 둘 다. 20대, 19대. 19대. 뭐 없네? 초선인가 본데? 이 아저씨? 초선인가? 다 20대밖에 없어. 뭐. 그럼 전 최경환. 최경환. 윤우덕 재선이에요. 네, 알아요. 최경환 초선. 그래서 근데 난 최경환은 그래서 훈장은 누구예요? 훈장 아니지. 그렇지. 아, 뭐였냐? 호야? 호야 빨리 뭐야? 호야 혹은 미미. 너가 캐스팅 못해 지금. 난 후덕이 찍었어. 저는 재선인 후덕이를 가겠습니다. 오케이. 좀 세다 둘 다. 특수공무집행방해. 근데 이게 근데 공무집행방해는 맞아. 그러니까 뭔지를 모르겠어의 가능성이 있는데. 한번 찾아봐라. 홍문표 무슨 잘못됐는지. 근데 음주운전은 100이면 100 잘못된 거잖아. 아, 그치. 전 유이동입니다. 아, 근데 이 특수공무집행방해가 정말 그러니까 저기서 진짜 그러니까 악질을 할 수 있잖아 이거는. 저기서 아무리 악질이어도 음주운전에 비할 바가 못 된다. 제가 볼 때. 전 모르겠어요. 이거 찾아봐야 될 것 같아요. 이건 약간. 벌금은 300만 원인데요. 홍문표? 네. 아니, 그러니까 특수공무집행방해가 무슨 행위를 한 거야, 얘가? 잠깐만요. 그런 거 하면 안 하면 안 돼. 이런 거. 여기 다 들어가니까. 그냥 넣어. 아니면 그냥 편집 없이 화면만 잘라갖고 넣든지. 당직자 수십 명과 함께 체포영장의 집행을 방해한 죄질. 당직자 뭐? 수십 명과 함께 체포영장에 그 국회에서 싸웠네. 아, 그 정도인가? 아, 그럼 나 저 음주운전이야. 저도 그럼 음주운전이지. 국회에서 싸운 애들은 허다하지. 죄가 아니야 저건. 주홍이 형 전 무조건 장우. 696. 전 이장우. 왜? 아니, 저는 이게 제일 마음에 안 듭니다. 허위공문서 작성. 이거 악질이야, 내가 볼 때 허위공문서 작성은. 악질이지.
아, 명예훼손도 악질인데. 아, 근데 명예훼손은. 명예훼손은 근데 사인 간에 그런 거를 아, 그리고 교란시키는 진짜 거고. 명예훼손은 별것도 아닌 거 가지고 당할 수도 맞아. 있어. 그리고 근데 허위공문서 작성은 네. 어떻게 보면 생태계를 교란시키는 거잖아. 법이라는 생태계, 사회라는 생태계를 교란시키는 그리고 거잖아. 황주홍은 법안 696 잊었어. 696 황주홍. 어? 댓글에 보면 황비용 씨는 없나요? 이딴 거. 나는 무조건 이장. 맞아요. 사문서. 근데 이장우는 이름도 안 유명하고 뭐 법안발이 뭐 많이 한 것도 없어. 우리한테 소스도 안 줘. 황주홍도 안 유명해. 그럼 이럴 때, 그러니까 이럴 때라도 올라가야지. 아니, 장우는 이럴 때라도 올라가야지. 이거 한번 했잖아. 우리 거에서. 장으로 갑시다. 올라가. 재밌네 생각보다. 이건 무조건 손병훈이다. 소병훈이다, 진짜. 그럼 뭐. 약간 닭 소병훈인데. 네. 도대체. 아, 2번 걸린 거구나, 이 사람. 음주 2번. 음주 2번이네. 이 사람 뭐, 그래서 훈상이 소병. 얘야. 아, 우리가 훈장 했던 거? 훈상. 훈장. 그럼 이거 그냥 바로 갑니다, 얘는. 바로 가야죠. 이거 원래 얘가 하려고 했던 애 중에 하나니까. 좀 이거 힘들다. 의정부 그거잖아. 솔직히 근데 호족이잖아, 호족. 첫 이미지는 홍문종이거든, 난. 아니, 사진만 봤을 때? 막구만 봤을 때. 아, 그리고 홍문종이 난 이름을 들어봤으니까. 그리고 얘, 홍문종은 그것도 있잖아. 아, 근데. 세습이잖아, 얘. 그죠? 아, 근데, 홍철호도 개빡세다. 나 처음 봤을 때, 홍철호. 그러니까 나도 처음 보는데, 개빡세. 세법 위반이야. 세금을 안 낸 새끼야. 그러니까. 아닌가? 세금을 안 낸 게 아니라. 그러니까 그걸 조작하려고 그런 거 아니야, 약간. 그러니까 뭐. 어쨌든 탈세의 약간 여지가 있는 거고. 그러니까 지가 안 했더라도 남을 만들어주거나. 거기에다 음주운전인데, 홍문종은. 공직선거법이 더 센 거고. 네, 홍문종 면회에서는 그거거든? 누구 비방한 거거든? 그치. 아, 그니까 나 솔직히 명예훼손은, 그니까 네, 국회의원 생길 수 명예훼손은 있어. 그렇게 세다고 생각은 안 해서. 공직선거법이. 그러니까 명예훼손이 어떻게 보면 가짜뉴스 같은 건데, 그걸로 처벌을 받았으면, 뭐, 그러니까 처벌을 뭐 2차, 3차 막 여러 번 받은 게 아니면, 한 번 정도는 어떻게 보면, 그 정치 맞아. 공작하면서 아니, 받을 내가 수 있어. 말했잖아. 그냥 왁구가 그냥 홍문종을 걸고 싶었다고. 엉터리 근데, 야, 너 왜 고민하는 거야? 세금을 안 내는 새끼. 그러니까 뭔 세금을 안 냈을까 궁금해. 지방세법 위반을 지방세. 어떤 식으로? 그러니까 얘가 어떤 식으로 위반을 했는지 거를. 근데 그건 우리가 찾기 힘들잖아. 지금, 음주운전이에요. 음주운전이 심한. 철호 갑니다, 철호로 만장일치입니까? 그럼 이거, 여기서 월드컵에서 1등 한 놈 한 번. 걔 따라하자. 전화할까요? 따로 한 번 하자. 따라하자. 유선 연결. 아, 근데 야, 이거는. 얼굴만 보면 상민인데. 근데 종훈이가 우선 2개니까. 맞네. 이거는 종훈이로 가는 게 맞지. 그러니까 객관적으로 봤을 때 진짜. 심지어 민중당 한 명이잖아. 이거 어떻게 해? 아니, 왁구는 이건데. 둘 다 올려야 될 것 같은데. 아니, 근데 하나라도 더 있으니까. 이거 대진운이 없는 거야, 상민 씨가. 아니, 어쩔 수가 없는 거야. 아니, 그러니까 상민 씨가 대진운이 좋은 거지. 아, 그치. 올라갈 수가 안 좋은 올라갈 수 거니까. 있는 건데. 아니, 이게 어쩔 수가 없는 게, 같은 음주운전이 있는데, 이 사람이 하나가 더 있으니까, 그치. 정가가. 그래도 민중장은 좀 이렇게 시드를 줘야 되지 않을까요? 올라가, 민중당, 올라가. 아니, 이건 어차피 2대1이야. 너의 의견은 묵살이야. 이거 사진 왜 이래? 아니, 거기 있는 사진이야. 아, 그래? 폭처법, 지시법. 김기선. 이름이랑 안 어울리게 되게 젊게 나오고, 난 김기선. 기선이, 음주운전이. 김성태 동생 같은 느낌인데, 얼굴이? 약간 박덕흠도 섞어놨어. 머리 스타일이. 맞네. 저쪽 당에서 좋아하는 얼굴이네. 저 김기성 갑니다. 저도 김기선. 저도. 만장일치군요. 야, 정관이 형. 개쎄다. 개쎄다. 근데 얘는 이런 게 좀 걸려있다, 많이. 정보통신 망침 이런 거. 그러니까 이 사람, 사업하던 사람들은 다 뭐가 있나 봐. 다 나쁜 짓을 하나 봐. 역시 괜히 국회 부자 1등이 아니야. 3천억이었나? 그치? 아니야. 2천 얼마였어? 2,800억 막 이랬잖아. 네. 부르지 마. 200억이 아니, 많은 거야. 약 3천억. 그치. 이 사람한테 10%야. 조원진도 잘 안 나오는데요. 아니, 솔직히, 그니까, 이미지로만 보면 좋은지 모르는데. 이미지만 보면 다 조원진인데. 워낙 조원진 차 맞고 그런 거 아니야? 광화문에서? 태극기 집회요, 이런 거. 근데. 저 근데 김병관. 에? 김병관이지. 아니, 그러니까 이거 죄질로만 봐야지. 우리 죄로 보는 거야. 이 사람들 이미지는 이제 개인의 감정이고. 난 근데 솔직히, 그러니까 왜냐면 나의 논리는 그거야.
업무상 배임은 진짜 이 일을 하면서 그 자신의 할도를 안 했다는 거잖아. 그죠. 근데 이 사람이 온라인 게임 뭐 이런 거랬는데 정보통신망 침해? 그러면은 그 내가 아까 말했던 것처럼 생태계를 교란시킨 거거든. 아 근데 저는 그런 거 모르겠고 전 좋은 짓 하려합니다. 나 김병관. 전 좋은 짓. 아, 또 나한테 어려운. 캐스팅 부트 하세요. 아. 호야. 뭐야? 아니 그냥 딱 진짜 잘 모르잖아. 그리고 직관적으로 해. 그러네요. 몰라. 그러니까 아예 모르고. 아 어차피 이거 하는 사람들도 다 이렇게 딱 보고 그냥 업무상 배임 이러고 도로교통법 이러면 클릭하겠죠. 맞아. 아, 전 조원진을 할래요. 왜냐면 너무 오케이, 화내는 오케이. 모습을 많이 봐서 어쨌든 싫어요. 아, 흔드는 모습 이미지가 중요하구나 이래서. 평소에 잘해야 돼. 어야. 난 홍영표. 건조물 침입은. 아니 저 건조물 침입은 그런 거 될 수 있지. 근데 홍영표인데 왜 너는? 그러니까 난 홍영표 싫어해. 왜요? 내 객관적으로 사적인 감정이야. 볼게. 그러니까 난 너무 싫어. 그래. 어. 아니 난 기동민. 아니, 근데 공문서 위조야. 공문서 위조 빡세긴 한데 난 홍영표 내가 의원실에 전화도 했었는데 너무 실망스러웠어. 전 기동민. 전 홍영표. 캐스팅 부트 또 내요? 네가 빨리 정해 아니면 맞아. 우리보다 다른 사람을 캐스팅 보트로 만들면 되지. 공무집행방해에다가 공무집행방해 난 솔직히 중요하다고 생각 안 하거든. 공무집행방해. 근데 공무상 위조가 공무집행방해는 집집합하면서 같이 걸린 걸 수도 있어. 노동조합법은 뭐야? 노동조합법. 이 사람이 노동 그 출신 아닌가? 대우 뭐 그런 게. 아, 근데 이것도 되게 어떻게 보면 좀 악질이긴 한데 건조물 침입도. 뭘 침입을 했을까요? 뭐하러? 아니, 그러니까 뭔가 그냥 딱 직관적으로 침입했다 그러면은 뭔가 침입자. 뭔가 침입자. 나쁜 느낌이잖아. 스타크래프트에서 그러니까 침입 위조 딱 이렇게 두 개가 스타크래프트로 치면 그 빨간색 그거 알람 뜨는 거. 아. 이것도 그 선수로 가야겠다. 홍영표 삼선 아니냐? 기동민 근데 둘 다 삼선이면 어떻게 할래? 그럼 이제 거기는 진짜 그냥 필로 가야지. 홍영표 3선이고요. 기동민도 왁구바선 삼선 정도 했을 것 아니, 같은데. 기동민 초선. 초선이야? 네. 그럼 너 홍영표야? 네. 아 아쉽다 이건. 안 돼, 얘는. 이거 닭 훈인데. 이거. 야, 개못됐다. 개못됐어. 이건 그냥 진짜 닭이다. 어, 이거 뭐 어. 하지 말자. 얘기하지 말자. 원미동. 뭐 할 거 있어요? 없습니다. 그러니까 이건 닭. 할 게 없어. 결승 가질 것 같은데 이건. 최소 4강인데? 아씨 이거 절도 뭐야? 절도. 아, 정치자금. 야겠다 절도, 공문서 위조, 정치자금. 4관왕이야 거의. 3관왕이지 3관왕. 지시법은 그렇다 치고. 근데 진짜 확실히 안 나와 이런 게 잘. 솔직히 심재철도 약간 내라는 뭐 저게. 진짜 이런 거 딱 보면 뭐 여당이고 야당이고 그런 게 없어. 그거 탐사 거기다 보면 나오는데 약간 그래도. 근데 그 사람들은 기자가 하는 거니까 그러니까. 이런 거 물어볼 수 있는데 우리 같은 사람들이 어떻게 어디다 물어봐. 시험에도 안 붙여주는데. 야, 예? 어떡할 거야? 난 동영길. 이거 약간 확실히 근데 이게 압도적이네. 딱 떴을 때 빨간 게 4줄이니까. 그러니까 심재철이 뭔가 악역으로의 포스는 훨씬 크거든. 네. 이 4개가 너무 압도. 근데 문서상으로 송영길이 훨씬 악역이야. 그리고 정치자금법이 좀 난 절도가 너무 없을래. 커. 절도 도대체. 아니지, 내란 음모도 워딩이 되게 빡세잖아. 그러니까 내란 음모는 근데 그거잖아. 그 막 학생 운동하고 하면 생길. 근데 그냥 뭔가 워딩이 맞아, 딱 맞아. 직관적으로 봤을 때, 이거 내란, 이게 뭐야? 반역자야? 뭐 이런 느낌인데. 그냥 절도 딱 하면은, 뭐 강도야? 약간 이런 느낌이니까. 강도는 그러니까 씨발, 뭔가. 절도는 다른 거지. 진짜 범죄자 느낌이잖아, 절도는. 난 송영길. 나도 송영길, 이거. 네, 송영길이요. 재밌다. 정치자금법? 뇌물? 이거 약한데, 약간. 서청원. 근데 나 서청원 가야 되는 게 맞는 것 같아. 김한정 나 솔직히 누군지 모르겠고. 김한정 운 좋다. 아까 졌는데. 아까 이겼나? 내가 뭐 올라온, 아니야, 그 전 거야, 우리. 네. 그 똑같은 거 폭chấp 두명 나왔을 때. 그니까. 이거 전 거. 그니까. 근데 누가 운 좋다. 붙어도 못 올라가, 이 사람은 지금 거의. 공직선거법 위반도 국회의원으로서 할 짓이 아니지. 근데, 그니까 서청원은 괘씸한 게, 한 번 잘못 저질러갖고 의원직에서도 털렸잖아. 그리고 이번 대수에도 한 번 감옥을 갔다 왔어. 그러니까 난 서청원. 닭 석천. 네, 닭. 만전일치. 장재원 맞아, 이거? 장재원이 지금 대신운이 너무 좋네. 장재원 맞아? 해봐야 64강인데, 뭘 너무. 무겁제? 64강이 아직, 이거 15, 30이잖아. 그리고 죄로만 보면, 네.
아, 근데 맞네. 대진운이 좋네. 그러니까요. 얘는 뭐 안 될 것 같은데 음주운전에는. 나도. 그렇지. 음주운전. 죄로만 보면은 음주운전이 더 세지. 전 조정식. 정식이. 그죠. 아, 그럼 저 사람 이미지가 안 좋은 거지, 저 사람도? 이거 범죄로만 보면은. 아들은 했잖아. 근데. 덕금이 형이다. 아. 금. 공직선거 부정방지법. 부정방지법? 좋은 거 아니야, 그러면? 아니지. 공직선거 부정을 방지하는 법을 어겼다고. 아. 부정 그러니까 행위를 그러니까 방지하는 선거에서 법을. 부정을 저질렀다는 거지, 그치. 학제가. 건설업법. 그러니까 이게 그 어떻게 보면 이거는 정치와 관련이고 이 사람은 경제랑 관련인가 약간. 그 박덕흠은 또 그리고 그 원활해져 우리 아자는. 저는 그래서 전 박덕흠 할 겁니다. 을 했어요. 어. 네. 저도. 박덕흠. 네. 그래서 공직선거법 같은 거 위반해서 그 벌금을 많이 내면 의원직 상실됐을 텐데. 이거 전 이게 다 김성환. 나도 김성원. 이런 건 쉽게 가야 돼. 근데 민병두도 이거 하는 동안 미투 그 한 번 걸린 거 있었는데. 미투? 네. 미투는 법이 없잖아. 미투법 없잖아 아직. 그렇죠. 그런 게 딱히 없어가지고. 성원이 만장일치. 그런 거는 그 논란이 있는 건데. 논란으로 근데 장지원도 맞아. 그렇게 따지면 아들 막 졸라 얘기하고. 많아. 오! 오, 아, 센데. 왼쪽. 이거 논란의 핵심이잖아요, 서영교도. 어. 아, 근데 서영기도 논란의 핵심이어가지고. 이건 최용의 여왕. 우리 유치원법으로 가야 됩니다. 유치원법 조하러 가야 돼요, 이거는. 유치자. 아니, 솔직히 이거, 야, 똑같은 게. 음주운전은 아니다. 아니, 그런 것도 있고, 국보법, 지시법 둘 다 똑같잖아. 맞네. 둘이 같이 이렇게 어. 소거 해보면. 근데, 이게랑 이게 두개 나는데, 심지어 음주운전이 너무 큰데. 음주운전 2번일걸 또? 아니, 하나. 얘 하나냐? 그리고 연규는 이미 한 번 다 알았잖아. 맞아. 용진이 형으로 갈게요. 영규 누나 빠이. 나 아까 긴급조치구가 뭐지? 긴급조치고 그거 박정희 때 뭐 막 몇 시에 돌아다니지 마라 막 뭐 그런 거 했던 거 아니야? 그런 걸걸? 저게 뭐 국보법이나 그런 거랑 세트겠지. 그니까. 집시법. 유신. 유신 아, 그거잖아. 그거야? 그러면 저는 오영훈 가겠습니다. 그쵸. 오영훈입니다 저도. 제주제줄. 제주제주해. 고? 영훈. 영훈. 눈빛이 또랑또랑하네. 강두상의 씨. 아, 뭐야. 야, 별게 다 있네. 이하경. 근데, 진짜, 농담하는 게 아니라, 더민주가 이게 세. 죄질이 약간. 그러니까 그 더민주 그 뭐냐 이거 전과자들. 경비원을 칼로 찔렀다는데. 난 이거 이하경. 친거 아니야? 야 씨발 욕은 자제하고. 근데 아니 내 말은 야, 음주운전을 이길 수 있는 게 거의 없는데 경비원 사람을 칼로 찔러? 이거, 그니까, 이하경이 질려면은, 이양수가 음주운전 누굴 치여가지고, 중상을 입혔어야 돼, 거의. 그러면. 찔러줘? 70년대 후반 남조선 민족해방전선이라는 조직의 자금 마련을 위해 최연석 당시 동아건설 회장 집을 무단 침입 후 회장? 네, 이를 제지하는 경비원을 칼로 찌른 행위. 와, 우리 이하경. 그 갑니다. 어떤 목적으로 했는지는 알겠는데 네, 과정이 민족- 너무 잘못됐어. 과정이 너무 그러니까 잘못됐어. 어떻게든 이건 그런 맞아, 거는. 사람을 다치게 하면 안 돼. 와, 씨. 무서운 사람이네. 이건 홍근희 형. 나름. 근데 나이가 많아? 얼굴만 봐서는 학생운동을 안 했을 세대인데 왁구만 봐선 나름 출석률 100%로 띄워줬었는데. 둘 다 출석률 100%네, 생각해보니까. 그러네. 69년생이네? 누구요? 박홍근. 둘 다 그거잖아, 출석률, 본회의 그러네. 출석률. 아 맞네. 상해는 야, 이거 찾아볼래, 한번. 김정우 상해. 제발 절여갖고 그랬던 건가? 제발 절여서 출석이라도 잘했던 건가? 그럴 수도 있어. 지은재가 많으니까. 이거 난 애매한데, 근데 둘 다. 근데 나는 나는 김병욱. 병욱. 나도 김병욱. 상해 때문에? 상해 때문에. 나도. 그러니까 집시법, 센게 국보법은 없어, 둘 다. 그러니까 집시법, 국보법은 어떻게 보면 저거는 누구한테 또 버프로 작용할 수도 있는 그런 건데 호야, 그리고 검색 좀 그만하고 대화 좀 하세요. 이게 저기 패스트 트랙 할 때 싸웠잖아요. 거기서 이제, 예. 같은 의원 때린 거야. 그래서 이 사람은 부인을 하는데 아니, 그래도 나는 김병욱. 상해가 같은 의원을 때린 거라고? 때렸다기보다 이제 이 사람은 이제 검찰이 이제 상상을 하고 있다고 주장을 하고 있어요. 때린 걸로 상상한다고? 네. 근데 이렇게 판결까지나? 뭐 어쩔 수 없지만 재판에 넘겨줘요. 네, 그래도 공동상해와 폭행. 그러니까 이거 비교를 딱 네. 죄질을 비교하면은 전 국회에서 심하게 싸운 거니까 이것도 사실 그래서- 보기 좋은 모습 아니죠. 병욱.
이거 약간 진짜 비슷하다. 비슷하네. 우태기가 5선 아니냐? 얘 좀 높아, 내가. 그러니까 정우택 5선이고 그거, 네가 우태기 찾아봐. 얘 심지어 그거야. 얘 세습이잖아. 세습 정치. 맞아. 정우택. 5선이에요. 습세. 5선이고 정우택 뇌물. 나는 김한표 그래. 한 표는 재선이네. 난 그래도 김한표. 뇌물이랑 정치 자금은 조금 결이 다른 것 같아서. 왜? 똑같지. 아, 이거 다른 것 같아. 김한표는 뇌물을 받은 것 같고 정우택은 준 뇌물을 게 아니야. 뿌렸어요. 그러면은. 청주 의원장. 그러면 김한표 더. 받은 거면 김한표. 뿌린 게 나쁘냐? 난 받은 게 더. 나쁜 받은 게 나쁜가 뿌린 게 나쁜가? 난 받은 게 더 나쁜 것 같아. 받고 내가 너를 도와줄게. 난 그래도 김한표. 돈을 뿌리면서 나를 좀 도와달라. 받는 놈이 더. 그러니까 둘 다 나쁜 놈이 맞는데, 받는 놈이 난 더 나쁜 놈인 것 같아. 진짜 받아야지 뇌물이 되는 거. 그니까, 난 김한표. 닭이 먼저나 다 알갈이 먼저냐 이건데? 그러니까 제논인데. 네. 저도 한 표 할게. 한 표를 네. 받은 게 더 좀 그렇잖아. 저 김철민이요. 빨리 눌러. 빨리 눌러. 원래 우리가 빨리 이기를 하려고 눌러. 그랬었는데. 심하다 진짜. 이거, 위성군. 전 위성군. 공연 딱 봤을 때 그냥 위성군. 공연 물건 손상은 또 그냥 공공재를 훼손했다 이런 거 아니야? 이게 약해, 생각보다 그게 아니라. 이 탕현씨? 이분이, 생각보다 세개인데 별로 안 세다. 민주화. 저기도 공용물건 손상 하나인 거잖아. 어떻게 그쵸, 보면. 그니까, 그거라도 있으니까. 저도 성곤이 가겠습니다. 저도요. 니 조금 더 크게 말해야 될 것 같은데. 네네. 그럼 자리 바꿀래? 아니요. 하태경 맞아? 야태경 맞네 이제. 그냥 애매하다. 둘 다 좀 약하다. 난 근데 신동근. 나도 신동근, 만약에 두 개 중에 고르라고 하면. 폭처법도 어떻게 보면 집시법이나 그런 거랑 같이 엮인 걸 수 있긴 한데. 이렇게 너무 빨리 말하니까 결정이 빨리 난다. 근데 어쩔 수 없어. 맞아. 불법법 하나 너무 있는 약해, 사람인데. 둘이. 하태경 의원은 저기 윤창호법을 발의한 의원이기 때문에 윤창호법 발의한 건 그런 설명충 같은 거 하지 마. 여기 괜히 오디오 채우려고. 용주도 있잖아. 신동 갑니다. 네 신동근. 아직 저 64강이에요. 갈 길 멀었어요. 도로교통법. 저 지상호. 도로교통법. 네. 좀 빨리 갑시다. 64강이니까. 시문아 빠이. 우상. 국내 국가무도? 저 우상호. 영진이 형 그리고 근데 이건 과거 출석률 100%예요. 내 기준에서 그 우리나라 한 30년 전에는 조금 모독 당할 만한 국가긴 했어. 그러니까 박정희나 전두환 때. 좀 모독 당할 만한 국가긴 했어. 어쩔 수 없어. 그래. 그렇게 하니까 또 흔들리잖아. 나 영진이. 나도 그럼 나 모르겠다. 잠깐 기다려봐. 근데 그렇게 따지면은 너무 민주화 운동한 분들한테 너무 몰아줘야 되잖아요. 아니 뭐라 자기 기준이니까. 내 기준 얘는 그렇게 내 생각한다고. 한표잖아. 내가 너를 네가 뭐 하래? 너 그래서 누군데? 호야 누구야? 잠깐만요. 아니 너무 그렇게 검색을 하면서 하면 안 돼. 저는 상호. 오케이 상호이겠다. 네, 삼선. 빠잉. 삼선이니까. 검색을 하면 안 되는 게 이거 할 때 누가 막 검색하면서 안 하겠지 이거 하는 사람들도. 용태. 이거는 용태지. 난 용태. 그래 난 박지훈이었는데. 그리고 박지원은 나이가 워낙 많잖아. 맞아. 이제. 김용태로 갈게요. 그 김용태는 뭐 막 그랬어. 다큐멘터리인지 어딘지에서. 재중이요. 음주운전이겠죠? 뭐가 어쨌든 집시법보다 저게 낫죠. 네, 재중이요. 진짜. 63 빨리 끝내고 싶어 사실. 순식이요. 무면허 운전 뭡니까 진짜. 종거리요. 종거리요. 예, 종거리요. 너는 아버지 독립투사. 종거리요. 마지막입니다 64강. 승주요. 전차관. 근데 국방부 음주운전이 차관. 너무 빡세다. 16강 시작했습니다. 32강 시작했습니다. 승주요? 승주 바로 또 올라가네. 네, 승주. 네, 승주. 아주 탄탄대로인데? 근데 음주운전끼리 붙으면은 집시법. 저 두 개. 성곤이. 집시법끼리 지우고. 저 성곤이. 폭처법 vs 공용물건 손상 vs 공용물건 그러면 예, 공무집행방. 성곤이. 뭐 고민을 해봐야 돼 이거. 난 성곤이. 왜요? 성곤이 난 성곤이 나도. 왜요? 왜요라니? 공용물건, 수거를 해보면 집시법을. 우리가 모르겠는데. 폭처법 vs 이거 두 개잖아. 네. 공무집행방에. 근데 폭처법보다 난 이거 두 개가 뭔가 더 세 보여. 그리고 공무집행방이랑 집시법은 세트고 폭처법이랑 그러니까 집시법도 난 세트라고 생각하거든.
근데 공용물건 손상은 이 셋 중에 뭐 세트될 게 없어. 그러니까 굳이 따지면은 동근이 형은 하나인데 이 사람은 2개. 성곤. SK. 철호. 저 철호요. 철호. 아 이게 음준형이 근데- 무조건 이기네 근데. 근데 철호가 되게 젊은데 세다. 철호가 젊어 보이는데 되게 세네. 아니 근데 진짜 이게 좀 벨붕인 게 김포에 인재가 안 젊네. 58년생이네. 개띠네. 저는 그냥 진짜 솔직히 말해서 저는 한 표. 그냥 몰라요. 그냥 나 뇌물이 왜 이렇게 싫지? 근데 그 드라마에 나오는 그 손병호 아저씨랑 닮았다. 어, 그 사업가 맞네, 느낌. 맞네. 그 결국 종국에선 망하는 사업가 이미지잖아. 호야가 정해야 돼요 이제. 그래서 홍철 호야? 음주운전이 저는 더. 그러니까 근데 음주는 너무 사기인데 약간. 근데 사기는 맞지. 측정 거부대 음주운전이야. 근데 소변은 2번이잖아. 아닌가? 빅매치다. 그냥 음주 측정만 했나? 빅매치다. 음주운전 근데 이게 더 나쁜 거 아니야? 음주운전 하고 거부까지 한 거잖아. 나쁘죠. 어떻게 거부를 해? 그러니까 소변이지 이건. 어렵다. 그렇지 않아? 아니 똑같은 거잖아 약간. 내가 김용태를 별로 안 좋아하긴 하는데 이건 그래도 이건 소병훈이야. 소병훈이야. 나는 소병훈이야. 이거 어떻게 보면 3개 아니야? 특정 거부할 때 막 이럴 거 아니에요. 막. 나 아, 국회의원인데. 내가 또 아니 그런 것도 있고 어떻게 보면은 그러니까 같은 거잖아. 네. 근데 이 사람은 그냥 김용태는 받은 거고 이 사람은 거부까지 한 거잖아. 그죠. 더 어떻게 보면 병원이로 갑니다. 고. 이거 뭘 해야 돼 이거? 아니, 얼굴 보고 고를까? 난 그럼 김기선. 이건 쳐보자. 다선으로 해보자 다선. 선수? 김성원 김기선이 근데 이길 것 같은데 내가 볼 때. 김성원이 사진만 저렇고 생각보다 나이가 있을 수도 있어. 아니 73년생인데요? 김성원? 네. 오, 어려 보이잖아. 애네 완전. 우리 형이네. 아니 그리고 막구가 우선 이미 기선이가 더. 아니 김기선은 뭔가 김성원 초선이야? 조선. 김기선 재선. 재선. 잔뼈가 굵은 얼굴인데. 그럼 이거 그냥 진짜 이미지로 갑시다. 전 김기선이요. 근데 오히려 저렇게 나이 들었는데 음주운전 하나밖에 없다는 게 메리트로 볼 수 있다고. 나는 좀 그렇게 볼 수 있는데. 그래서 성원? 김성원 어린데 심지어 음주운전까지 한 그렇게 거잖아. 뭐 할 수도 있지. 난 그래서 김기선. 김성원. 전 얼굴 보고 결정했습니다. 그것도 합리적이야. 그러니까 김기선. 저는 재선 의원이 음주운전까지 하고 또 뭘 하려는 게 마음에 안 들어요. 김기선. 네. 연길이 형 아니야 이거는. 뭐야 그린트 공문서 티처. 위주. 그러니까 사문서 위조 아니 절도가 너무 세. 위조 배틀 씨발. 공무도가 그래도 나쁜 거잖아. 공문서 대 사문서. 국회의원이니까. 이것만으로도 이 사람이 이겨. 맞아 공문서. 그건 내가 그냥 고를 거야. 내가 볼 때 저 사람 그거 지금 넘버원 하나야. 이건 이 사람도 우승 후보 중에 하나야. 가자 유치원으로. 이 사람도 우승 후보 하나야 지금 내가 볼 때. 심은하냐? 음주운전이냐? 유희동이지. 대중에게서 심은하를 빼앗아간 벌이냐? 아니면 음주운전이냐? 이거 애매한 게 도로교통법이 뭔지를 모르겠어 약간. 맞아 나도 그래. 그러니까 그렇지 근데 않아? 이게 안 나와 있어 자료가. 검색해봐. 너무 오래 걸릴 것 같은데. 나중에 진짜 뭐 한 4강 갔을 때나 그러면은 아, 그때는 맞아. 해보자. 그때. 음. 진짜 첨예할 때. 의동. 유동으로 갑시다. 아직 16강. 근데 의외로 안 첨예할 수도 있어. 강도상이. 강도. 근데 난 이하경. 경비원을 칼로 찔렀다는 그 디테일 때문에? 그러니까 조정식이 이기려면은 음주운전으로 치어쓰고 그 사람이 중태에 빠졌어야 돼. 맞아. 칼로 찔러서 그 경비원이 어떻게 되는지 모르겠지만. 그건 아니지. 그러니까 그리고 그 경비원 잘못이 아니잖아. 그러니까. 그 사람은 자기 맡은 바 역할을 하는 사람인 건데. 물론 이 사람도 조정식도 음주운전을 해서 진짜 멀쩡한 사람을 치울 수 있는 건데 치었으면 분명 나왔을 거야. 또 뭔가 그 죄가 더 추가적으로. 근데 그치. 그냥 음주운전했다는 건 진짜 음주운전만 걸린 거야 이 사람은. 근데 강도상에는 진짜 찔렀어. 그러니까 젊었을 때 그걸 찔렀다는 거야. 그치. 70년. 상해로 갑시다. 음주운전 이기는 카드가 하나 있네 그래도. 내가 볼 때 이 사람 4강까지 갈 것 같은데 못해도. 세다. 세다 진짜. 이거는 훈이. 훈. 이거 훈상. 모독할 만한 국가였다니까 과거에. 병 아니다. 상해 그걸 했지. 국회의원 그걸 했지. 저는 서청원. 저도 서청원. 저도요. 그네의 남자. 그런 거 하지 마. 왜? 사실이잖아. 좀 세다. 공문서. 그래도 난 전 장우.
장호? 허위공사 작성이 이거 좀 센 거 같아. 처법 없애고 그러니까- 공무집 특수공무집행방해대 근데 이게 뭔지 모르겠어. 특수공무집행방해가. 음. 뭐 근데 뇌물 그런 거 아닐까요? 뭐 약간? 그런가? 근데 아까 그건 누구도 뇌물 아니었어 이게 약간? 그거는 그거 다른 거였나? 공무집행방해 아니었나? 그랬나? 모르겠다. 모르게 헷갈린다. 아까 누군지는 알아. 그러니까, 얼굴 보면 알아. 그분 그 떨어졌어. 사업가 닮은 손병호 닮은 사람이었잖아. 떨어졌어 그분. 올라가지 않았어? 올라갔어. 손병호. 전 허위공문서로 갑니다. 공문서를 허위로 한 거니까. 그 사문서면 좀 고민해볼 것 같은데. 아, 근데 이장우도 송영길이랑 붙으면 진다. 어쨌든 장우입니다. 이 예. 두 명이 선택을 해서. 어... 별로 안 세 둘 다 근데. 덕흠, 그거 근데 덕흠이지. 덕흠이 그 뽀뽀도 덕흠. 너무 약해. 돈뭐 취한마랑. 갑니다 그냥. 아, 조원진 존나 족밥이네. 바로 처방이네. 갑니다 그냥. 가요. 빨리 갑시다. 뭐야. 아, 내가 아무리 홍영표 싫어해도, 김종훈. 도작권부 들어오면. 아, 난 박정. 그래? 네, 난 박정. 왜요? 사업가였는데 저작권법을 위반하면 아, 벌 받아야지. 근데 음주운전인데? 그러니까 나는 저작권법이랑 음주운전이 거의 동급이거든. 캐스팅 버튼에 또 아... 이럴 때 와꾸로 가 그냥. 저는 다음 대진에 좀 재밌게 하기 위해서. 근데 박정도 돈 되게 부잔데. 아무튼 음주운전. 종훈이. 자 이제 한 명 있는 당에서 계속 가고 있어. 신랑이 갑니다. 또 아, 철호는 진짜 바로 나오셨어요 종훈이 형 또. 난 철호. 저도 초록. 저도. 세금을 안 내면 안 되지. 아쉽다. 안 낸 건지 아닌지 뭐 모르지만 그걸 건드리면 안 되지. 음. 아이씨. 서른도 엄청 아니, 셌는데. 아니, 근데- 한번 읽어보고 가자. 아 이거. 미안하다. 16강인데 한번 읽어는 아, 봅시다. 나 순간 웃겠어. 이것도 사실 안 읽어봐도 되는데 전 병훈이 형. 저도요. 야, 근데 서청원이랑 붙는데 이기네. 그러니까 아, 민주당이 서청원이 약해 생각보다. 아니, 그러니까 민주당이 생각보다 센 거야. 어. 서청원이 약한 게 아니라 민주당이 아니 근데 센 거야. 약해. 이 죄질 자체가 특정 거부 너무 심해. 정치자금법 이거 하나 말고는. 안 읽어본 사람 미안하다. 서른. 아, 아니, 전 차관님, 갈게요. 국방부 전 차관님, 갈게요. 유치원님. 읽어볼 필요도 없잖아요 이거. 네. 이런 인상이 음주운전을 잘하는 상인가? 되게 많은데? 저 유이동. 저도 의동이. 의동. 결국 음주운전. 음주운전이 계속 대결로. 올라가. 아, 진짜 무면허 운전 야, 뭐야. 얘는 뭐 몇 살이야? 아니, 무슨 몇 살인지 보자. 그러니까 면허가 취소된 거 아니야 이 정도면은? 그랬는데 또 했나 봐. 그러니까 면허가 없을 리가 없잖아. 몇 년생이냐? 왁구 개 젊어 보이는데. 우선 올릴까요? 잠깐만, 아니, 여기서 그래도 털고 가야지. 이분의 나이요? 네. 일단 초선이고 48세네. 젊은데, 뭐, 73년생. 그러니까- 그거 아닐까? 국회의원 되기 전에 면허 정지를 받았는데, 그러니까 싹이 존나. 그러니까 뭐 구린 거지. 어찌됐든 얘가 이게 무면허 운전일 리는 없고 절대 면허 이런 없을 사람한테 리는 뭐 차세대 리더 백인 이런 거 주고 자빠졌네. 난 강훈식. 이 사람이 그 민식이법을 또 발휘했어. 우선적이야. 없고. 말도 안 돼. 존나 구라쟁이 개 많아. 강훈식. 갈게요. 너무 어렵다. 나 이하경. 야, 음주운전 저거. 제가 그러니까 이하경이 음주운전 킬러야 돼요. 음주운전만 이기고 올라왔어 지금. 근데 이거 해야 되는 게 대진이 개쎄거든, 이하경이. 이하경이 이길 수밖에 없는 게 그럼 이걸 여기서 이하경을 안 뽑으면은 그 전에 했던 게 말이 안 되는 거야. 얘 다 음주운전 이기고 그러니까 올라왔어. 이하경이 대진이 또 되게 쎄. 센데 다 이기고 올라와. 거의 전투력 측정기야, 지금. 이 사람을 안 뽑는 거는 우리가 전했던 게 맞아. 줏대가 없는 거야. 사람 찌른 건 진짜 아니지. 개왕권이야, 거의. 와, 개쎄다. 아. 빨리 갑시다. 공길이 예. 연길. 발광입니다. 아, 근데 이거는 아이고, 이길 수가 없어. 민주당 빅매치인데? 근데 이거 좀 세다 이거는. 근데 전 강훈식이요. 나이 차이도 얼마 안 나네. 둘이 2살밖에 차이 안 나네. 근데 애매하다. 무면허 운전이랑 음주운전이랑 어떻게 보면 음주운전이 더 죄악이잖아. 근데 무면허 운전이면 전에 음주운전을 그러니까 안 걸려. 그걸 모르니까. 맞아. 우리 맞네. 뇌피셜이니까. 어떻게 하면 무면허가 되는 거지? 그러니까 우리의 예측은 맞아. 그거잖아. 이제 면허가 음주를 해서 취소되고 면허가 나서 저 나이까지
면허가 없는데 운전할 일도 없고 솔직히. 음. 아니 면허 정지거나 뭐 그런 상태였거나. 진짜 전 면허 안 근데- 딴 거 아니야 그냥? 난 근데 박용진. 저는 박용진은 실망 먹고. 그러니까 왜냐면은 그 유치원 그거. 그치. 애들을 뭐 책임진다면서 음주운전 지는 했으니까. 저는 솔직히 모르겠습니다. 캐스팅 보드가 해주십시오. 아 어려운데 너무 어려운데. 그러면 시간을 드릴게요. 5, 4, 아, 삼. 저도 박용진의 괘씸죄. 네. 괘씸죄 때문에. 야 무면허가 여기서 들어왔네. 세법. 이건 어쩔 수가 없어요. 네, 볼 필요가 세법. 없는 게 두 개여가지고. 아, 아 근데 이거 이렇게. 너무 대진운이 안 좋다 영길 씨. 아, 근데 이쯤 왔으면 저거, 그러니까 음주운전이 없는데 여기까지 온 거면 센 거야. 많이 왔네요. 개 센 거야, 그것도. 음주는 두 번? 음주운전 킬러 진짜 이번에 음주운전 직장 거부 만났어. 아, 나 진짜 어렵다 이거 근데. 이건 진짜 잣대로 봐야 될 것 같아. 저 미소 뒤에 지금 칼이 숨겨 있다고. 9mm 복검이야. 나 진짜 전 이하경으로 가겠습니다. 너 왜? 이야기 왜 이렇게 싫어해? 싫어하는 게 아니라 말했잖아. 나 일관된다니까. 그럼 소병원이 음주를 운전으로 사람을 쳤어야 돼. 아니면 측정을 하다가 약간 때렸거나 경찰관을. 민준아 왜 이렇게 세냐? 개 세. 형은 뭐예요? 내가 캐스팅 못할래. 네가 좀 골라라. 아, 근데 얘가 여기서 이하경 고르면 끝나는 거잖아. 동시에 말해 그러면 그러니까 동시에 말하자. 그럼 동시에. 동시에? 생각되면 됐다고 말하고. 됐습니다. 너 됐어? 네, 됐어요. 둘이 말해 그럼. 네가 해. 하나 둘 셋. 소병훈. 그럼 이하경이 올라가는 거네. 9mm 복검. 왜? 4강이구나. 아, 이거는 좀 약간 쉬워졌는데? 이하경. 칼침좌. 칼침좌. 이거 김철민이잖아 그러면. 나중에 누군지 알잖아. 결승 예상된다. 전 김철민이요. 칼침좌가 딱 찌르러 들어가는데 김철민이 허허. 난 2번이지. 김철민이요. 이거는 김철민. 나도 김철민. 그러니까 괘씸죄 아무리 적용이 돼도 이거 봐봐. 이거 음주운전 이거 남기고 이거 3개 지워. 네. 집시법 이거 이런 짜잘한 거 지워. 네. 여기다 이제 괘씸죄라고 쓰는 거야. 여기다 괘씸죄. 지금 이거 녹화 제대로 되고 있는 거 맞겠지? 안 되면 뭐 몰라 씨발. 한번 눌러보세요. 되고 있어서 시간은 뜨고 눌렀다가 괜히 아니, 되고 되고 있구나. 괘씸죄라고 38분이야 우리. 괘씸죄라고 여기를 딱 써봐. 네. 써서 이제 괘씸죄 음주운전대 음주운전 곱하기 2잖아. 네. 나 음주운전이지 그러니까. 저도 맞아요. 김철민. 같은 죄를 반복한 거니까. 김철민. 나 철민. 근데 나 궁금한 게 난 헷갈려. 칼침 vs 음주운전 두 번인데 이제 그러면 칼침좌. 난 생각했어 이미. 나 이하경이야. 칼침좌 대 알코올좌. 나 이하경이야. 칼침좌 대 알코올좌. 나 이하경이야 진짜. 알코올자? 칼침좌 대 알코올좌. 전 이하경 골랐습니다 그냥. 저는 그냥 단순히 이제 사람이 얼마나 더 많이 이제 피해가 갈까 생각했을 때 음주운전이 더 심할 것 같아요. 그리고 건축도 두 번이야 이 사람. 그러니까 더 많은 사람한테 피해를 입힐 사람 같아. 철민이. 그래. 어쩔 수 없지. 난 철민. 형. 나는 그냥 스토리로 딱 따졌을 때 음주운전 카드가 2장 있잖아. 네. 방탄복. 근데 한 장은 뚫는 칼이거든. 칼침자가 한번 딱 쑤시면 음주운전 카드 한 장이었던 애들 다 뚫렸단 말이야. 그래서 다 피 철철 흘리면서 다 도망갔다고. 근데 나 안에 한 장 더 있지 이러면서 그리고 철민이가 약간 신가드 같은 것도 2개가 있어. 건축법 2개가. 음주운전 2번 뚫려도 그러니까 여유롭게 웃고 있잖아 우선. 여기 졸라 웃고 있잖아. 약간 이렇게. 그 표정이 그리고 어허. 이 사람은 반드시 뚫겠어. 장이야 장. 장이야. 장기영이가 장기영이야. 그러면 뚫어봐야 별 수 없다. 이러면서 그렇다면 어허. 최종은 이제 철 결국 더민주의 싸움에서 집안 내정 싸움에서 이제 싸움에서 철민 씨가 우승하고 말았습니다. 안산 뭐 상무. 이거 나중에 시간 있을 때 저희 또 한번 해보고. 철민만 우리. 도대체 네, 어떤 어쨌든. 사람인가? 그러니까 우리 2명은 다 다루자. 알코올좌랑 칼침이라는 둘 다 다루는 걸로 합시다. 이거 뭐 후속편으로 하든 그렇게 하도록 하고 우선 녹화는 끝. 끝.